ฮู้ เป๋นครูบาอาจ๋ารย์ เป๋นบัณฑิตนักปราชญ์ อยู่ในบ้านในจอง ในหอในเฮือน ก็ยังบ่เตื้อเตื้อ คนตี้มีศีลมีธรรม อยู่บนเฮือน อยู่ในวัด อยู่ในบ้าน อยู่ในต๋ำบล อันนั้นแหละเฮาต้องก๋าน ยิ่งเป๋นเจ้าอาวาสตี้มีคุณธรรม เจ้าคณะต๋ำบลตี้มีคุณธรรม เจ้าคณะอำเภอตี้มีคุณธรรม เจ้าคณะจังหวัดตี้มีคุณธรรม ผัวมีคุณธรรม เมียมีคุณธรรม ลูกมีคุณธรรม แก่บ้านมีคุณธรรม กำนันมีคุณธรรม นายอำเภอมีคุณธรรม ผู้ว่าราชการจังหวัดมีคุณธรรม เฮาทุกคนต้องก๋านอย่างนี้ บ่ว่าจะเป๋นใผก็ต๋าม ต้องก๋านคนมีคุณธรรม เนี่ย เจื้อใดจะหื้อคนเหล่านั้นมีคุณธรรม มีอย่างเดียวเท่านั้น คือปากั๋นอาบน้ำฟังธรรม ต๋ามกาลเวลาตี้ตุ๊ลุงได้นำมาเป๋นพุทธภาษิตในเบื้องต้นนั้นว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง ต๋ามฟัง ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลประเสริฐ เวลานี้เป๋นเวลาตี้เป๋นมงคลแล้ว ลุกมาเมื่อเจ๊า ยังบ่ได้ไปทำก๋านทำงานนอกบ้าน ยังบ่ได้ไปสอนหนังสือหื้อละอ่อน ยังบ่ได้ไปทำงานกสิกรรมก๋าค้าขายเตื้อ เป๋นเวลามงคล 6 โมงเถิง 7 โมง ฟังธรรม เปื้อจะได้คนดีไปสู่วัดสู่บ้านสู่จอง แล้วเฮาอยู่อย่างมีความสุขบานหวานใจ๋ เมื่อตะวานี้ได้มีโอกาสไปหื้อธรรมะกับผู้สูงอายุในชุมชนเขตศรีวิชัย ตี้วัดสวนดอกพระอารามหลวง คนเฒ่าคนแก่ตี้เปิ้นมีความฮู้ ทำงานราชก๋าน เป๋นครู เป๋นทหาร เป๋นตำรวจ เป๋นเจ้าหน้าตี้ เปิ้นพร้อมหน้าพร้อมต๋ากั๋นมาฟังเตสน์ และมาประชุมกั๋น ฮู้สึกว่าเป๋นกลุ่มเป๋นก้อนตี้ดีตี้สุด คนเฒ่าคนแก่ได้มาปะหน้าปะต๋ากั๋น ตุ๊ลุงได้เสนอหื้อเปิ้นฟังว่า คนเฮานั้นเมื่อใดจะสำเร็จ ความประสงค์สำเร็จ ความสุขในชีวิตสักเตื้อ เฒ่าแก่มาแล้วก็ยังมีความตุ๊กอกตุ๊กใจ๋อยู่ เพราะฉะนั้น มีวิธีเดียวเต้าอั้น ฟังธรรม ปฏิบัติธรรม กำว่าปฏิบัติธรรมนี้บ่ได้หมายเถิงว่า ไปนุ่งขาวห่มขาว ไปนั่งงบสติอารมณ์ พุทโธ พุทโธ เข้าหนอออกหนอ ยุบหนอปองหนออย่างเดียว อยู่บ้านก็ปฏิบัติธรรมได้ คือทำตั๋วอย่างหื้อลูกหื้อหลานได้หัน เป๋นสุปฏิปันโน บ่ทุจริต บ่โกหกพกลม ความสำเร็จในชีวิตเกิดขึ้น ตี้เฮาบ่มีความสำเร็จชีวิตเกิดขึ้นนั้น คือเฮาบ่นึกเถิงความดีตี้เฮาสร้างมา ผลสำเร็จตี้เฮาสร้างมาแล้ว เฮาได้สำเร็จแล้ว แต่ว่าเฮาบ่ปอใจ๋เตื้อ ตี้พระพุทธเจ้าจะสำเร็จอนุตตรสัมมาสัมโพธิญาณ มีมาร มีธิดามาร มารบกวนพระพุทธเจ้า ในตี้สุดพระพุทธเจ้าก็กึ๊ดเถิงความสำเร็จตี้พระองค์ทำมา เป๋นต้นว่ามีขันติธรรม ต๋อนเมื่อเป๋นเตมิยะ มีสติปัญญา ต๋อนเมื่อเป๋นพระมโหสถ มีก๋านบริจาคตาน ต๋อนเมื่อเป๋นพญาเวสสันตระ ในตี้สุดมาพระพุทธเจ้าก็ประสบผลสำเร็จ คนเฮาตึงวันตึงวันนี้ เฮาสำเร็จมาแล้ว เฮาบ่ได้กึ๊ด จะเอาดีขึ้นแถม ดียิ่งกว่าดีขึ้นแถม บ่มีตี้สิ้นสุด ก็เลยเกิดความเครียด ความบ่ม่วนอกม่วนใจ๋เกิดขึ้น แล้วเป๋นเหตุหื้ออายุบ่ยืนบ่ยาว สุขภาพร่างก๋ายก็บ่แข็งแรง มือก่ายหน้าผากกึ๊ดอยู่หั้น หมู่นี้เป๋นต้น ตุ๊ลุงจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาแก้ความเครียดหื้อต้านตังหลายฟัง คือหื้อนึกเถิงผลสำเร็จตี้เฮาเกิดขึ้นมาแล้วในอดีต เช่น เฮียนหนังสือ เฮาก็จบต๋ามจั๊นต่างๆ ตี้เฮาสำเร็จมาแล้ว ใค่ได้ทำงาน เฮาก็ได้ทำงานแล้ว อันนี้คือผลสำเร็จของเฮา ใค่ได้เงิน ใค่ได้ทรัพย์สมบัติ ใค่ได้รถ ใค่ได้อะหยังต่างๆ เฮาก็ได้แล้ว ใค่ได้รถเครื่องก็ได้แล้ว ใค่ได้รถยนต์ก็ได้แล้ว ได้กู้อย่างแล้ว ใค่ได้เมีย ใค่ได้ผัวก็ได้แล้ว อันนี้คือผลสำเร็จ อย่างตี้พระพุทธเจ้ากึ๊ดเถิงบารมีตี้สร้างมา แล้วใค่ได้ลูกก็ได้แล้ว ใค่ลูกป้อจายคนแม่ญิงคนก็เป๋นผลสำเร็จแล้ว ส่งลูกเข้าเฮียนก็เป๋นผลสำเร็จแล้ว ผลสำเร็จเกิดขึ้นมากู้อย่าง ตี้เฮาตุ๊กข์ก็เพราะว่าเฮาบ่ปอใจ๋ ทั้งๆ ตี้ผลสำเร็จเกิดขึ้นในชีวิตแล้ว เฮายังบ่ปอใจ๋เตื้อ ก็เลยเป๋นเหตุหื้อเฮาตุ๊กข์เครียดอยู่ตลอดเวลา ขอเอานี้มาเสนอหื้อปี้น้องป้อออกแม่ออกตังหลายฟัง เมื่อเฮากึ๊ดหาความสำเร็จของเฮาในอดีตแล้ว เฮาจะภาคภูมิใจ๋ดีใจ๋ เฮาจะบ่ได้นำมากึ๊ดนัก ตุ๊ลุงได้นำมาเสนอกำตี้ว่า จริยธรรม คุณธรรมสำหรับป้อเฮือนแม่เฮือน ป้อบ้านแม่บ้าน อันนี้จริยธรรมตี้จะหื้อความสำเร็จแก่เฮา ถ้าได้แต่งงานกั๋นแล้ว ระหว่างผัวกับเมีย หรือว่าป้อบ้านกับแม่บ้าน หื้อปฏิบัติธรรมอย่างนี้จะเกิดผลสำเร็จ นึ่ง ไฟในอย่าไปนำออก เมื่อไปอยู่บ้านป้อผัวแม่ผัว ป้อเมียแม่เมีย ของบ่ดีบ่ดักในบ้านนี้อย่าไปเอาไปอู้หื้อคนอื่น สอง ไฟนอกอย่าไปนำเข้า หมายความว่ากำตี้มันบ่ดี บ่มีสาระ บ่สร้างสรรค์ บ่นำเข้ามาอู้ในบ้านในจองเปื้อความจะแตกแยกกั๋น เฮาอู้คนคนเดียวมันบ่ใจ้จะสุดจะเสี้ยง มันกระจายออกไปแถม กำเดียวสาวเข้ามา สาวเข้ามา ระหว่างปี้น้องของเปิ้นผิดหัวกั๋นก็กระทบกระเทือนเถิงเฮา พิจารณาเอา ไฟในอย่าไปนำออก ไฟนอกอย่าไปนำเข้า ของบ่ดีจะไปนำเข้ามา ของเถื่อน อาวุธเถื่อน ยาบ้า ยาหยังหมู่นี้ ของตี้มันบ่ดีจะไปนำเข้าบ้านเข้าจองมา มันเป๋นไฟ ไหม้ตั๋วเฮาตวย ไหม้ป้อเมียแม่เมีย ป้อผัวแม่ผัวตวย อย่าไปนำเข้ามา บ่ว่าจะเป๋นกำปากก็ดี ของบ่ดีก็ดี อย่าไปนำเข้าบ้านเข้าจองมา อันนี้ไฟนอก อย่าไปนำเข้า ข้อตี้สามว่า รู้จักตอบแทนแก่ผู้ที่เคยให้หรือจักให้ รู้จักให้ หมายความว่ารู้จักบุญคุณของป้อเมียแม่เมีย ป้อผัวแม่ผัว ตี้เฮาได้อยู่ได้กิ๋นกับเปิ้น บางคนนี่บ่ใค่ฮู้จักบุญคุณของเปิ้น ตี้บ้านก็ตี้บ้านของป้อเมีย เฮือนก็เฮือนของป้อเมีย แม่เมีย ตี้บ้านก็ของป้อผัว แม่ผัว เฮือนก็เฮือนของป้อผัว แม่ผัว ได้อยู่กับเปิ้น บ้านก็บ่ต้องเจ้า ก็ยังเป๋นแก๋นเป๋นแมนอยู่ ใค่ผิดป้อผัว แม่ผัว ใค่ผิดป้อเมียแม่เมียอยู่ เปิ้นว่าอย่าไปเยียะอย่างอั้น นึกเถิงเปิ้นพ่อง ตี้เฮาได้อยู่ตึงวันตึงวันนี้ เพราะใผ ตี้ของใผ บ้านของใผ ต้องกึ๊ดเหียก่อน แล้วเฮาจะใจ๋อ่อน นะ ฮู้จักตอบแตน ถ้าเฮาบ่กึ๊ดอย่างอั้นแล้ว เฮาจะบ่ตอบแตนบุญคุณเปิ้น ป้อผัวก็ดี แม่ผัวก็ดี เจ็บเป๋นเย็นอุ่น เฮาจะบ่ฮู้ตอบแตนเปิ้น เมาฮิเมาหา ถ้าเฮากึ๊ดว่า เออ บ้านก็บ้านของเปิ้น เฮือนก็เฮือนของเปิ้น เฮาก็จะได้ตอบแตนเปิ้นพ่อง เวลาเปิ้นเจ็บเป๋นเย็นอุ่น กาไปไหนมาไหน ซื้อของตี้เปิ้นชอบชอบมาฝาก อาหารก๋านกิ๋น มาหื้อป้อผัวแม่ผัว ป้อเมียแม่เมีย อันเนี้ยมันจะอยู่กั๋นได้มีความสุข บางรายนี่บ่กึ๊ดเหียเลย มีก้าผ้าปกอันเดียวมาอยู่กับเปิ้น เมื่อลูนมาใค่เป๋นศัตรูกับเปิ้น อันนี้อยู่จะบ่มีความสุข เป๋นข้อตี้สามตี้ตุ๊ลุงนำเสนอไปเมื่อวันก่อน ข้อตี้สี่ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ เช่น คนขี้เกียจขี้คร้าน อันนี้บ่ได้หมายเถิงป้อเมียแม่เมีย ป้อผัวแม่ผัว หมายเถิงญาติของเมีย หมายเถิงญาติของผัว ถ้าไปอย่างอั้นมันจะทำหื้อเฮาเนี่ยบ่ได้มีเงินมีทำสักเตื้อ ฮิหามาเต้าใดก็เอาไปจอมใส่ปากเขา หาวิธีใดตี้จะผัดผ่อนก็ผัดผ่อนกั๋นไป คนตี้ขี้คร้าน บ่เยียะเวียกบ่เยียะก๋านหยัง แล้วก็บ่ดีตวย อันนี้เปิ้นว่าอย่าไปหื้อมัน ถ้าหื้อมันแล้วเตื้อนึ่ง เตื้อตี้สองเฮาบ่หื้อ กำเดียวจะเอาไปเล่าไขว้บ้านไขว้จองแล้ว หาว่าเฮาเป๋นอย่างอั้นอย่างอี้ เมียบ่น้อยจะหาดี ผัวบ่อ้าย ผัวอี่เอ้ยบ่จะหาดี ไอ้อย่างหมู่เนี้ย ถ้าเฮาหื้อเตื้อนึ่งละ เตื้อตี้สองเฮาบ่หื้อ กำเดียวจะเอาไปเล่าละ เมื่อเฮาหันว่ามันเป๋นคนขี้คร้าน คนบ่ดี คนเกเร คนบ่ทำความดีหื้อแก่บ้านแก่จองแก่สังคม ก็ควรจะหื้อมันตั้งแต่แรก อันนี้เป๋นกำสอนแต่ดึกดำบรรพ์มาแล้ว เป๋นจริยธรรมในทางพระพุทธศาสนาเน่อ วันนี้จะเอาข้อตี้ห้ามาเสนอหื้อต้านผู้ฟังตังหลายได้ฟังแถม ข้อตี้ห้ามีใจ๋ความว่า ฮู้จักจ้วยเหลือทั้งฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือผัวหรือเมียตั๋วเอง ฮู้จักจ้วยเหลือทั้งสองฝ่าย ทั้งฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือว่าผัวตั๋วเองเมียตั๋วเอง ฮู้จักจ้วยเหลือ บ่ใจ้ว่าจะเยียะก๋านของตั๋วอย่างเดียว ค่ำมาก็ติ้วก้ากองข้าวไป จูกิ๋นข้าวบ้านป้อผัว แม่ผัว ป้อเมียแม่เมียตี้เดียว อาศัยอาหารเปิ้นอย่างเดียว ตั๋วบ่เยียะกิ๋น ข้าวก็เอากุ้มกับตั๋วเองนะ ติ้วก๋องข้าวไปกิ๋นกับเปิ้น อันนี้ยังบ่ดีแต๊เตื้อ ใค่กิ๋นฮ่วมกั๋น ตึงป้อผัวแม่ผัว ป้อเมียแม่เมียกิ๋นฮ่วมกั๋น เอาไปตึงข้าว เอาไปตึงแก๋ง จะได้กิ๋นตวยกั๋น เปิ้นก็จะได้กิ๋นของเฮา เฮาก็ได้กิ๋นของเปิ้น บางรายนี่เอาเปรียบป้อผัวแม่ผัว ป้อเมียแม่เมีย ข้าวก็บ่เอาไป แก๋งก็บ่เอาไป ไปกิ๋นข้าวตวยเปิ้นกู้คาบกู้คาบ โบราณเปิ้นว่ากิ๋นของเปิ้นไว้ของตั๋ว หมู่นี้เป๋นต้น ก๋านใจ๊ก๋านจ่ายเงินทองก็เช่นเดียวกั๋น จะต้องฮู้จ้วยเหลือตังสองฝ่าย ก๋านงานตั๋วมี ก๋านงานเปิ้นมี ต้องจ้วยกั๋นตึงสองเบื้องสองฝ่าย จะไปหื้อเปิ้นจ้วยเฮาอย่างเดียว มันเอาเปรียบกั๋น ต่างคนต่างหนักเต้ากั๋น เบาเต้ากั๋น เข้าใส่กั๋น มันจะดีขึ้น ส่วนมากนี่ป้อแม่นี่จะเป๋นคนฮักลูกฮักเต้า ได้อะหยังมาก็มาส่งหื้อลูก บ่ว่าลูกของตั๋วกา ลูกจายกา ลูกญิงกา ป้อแม่จะเอื้อเฟื้ออย่างอี้ เมื่อเฮาถูกป้อแม่เอื้อเฟื้อเผื่อแผ่เฮาอย่างอี้ เฮาในฐานะตี้ไปเป๋นลูกเขยเปิ้น ไปเป๋นลูกสะใภ้เปิ้น เฮาก็จะต้องเอื้อเฟื้อเผื่อแผ่จ้วยกั๋น กว่า เอา บ่หื้อมันหนักตังใด บ่หื้อมันเบาตังใด บ่ว่าจะเป๋นเงินเป๋นทองกา ข้าวป๋าอาหารกา กู้อย่างกู้อย่าง บางทีนั้น เปิ้นเสียไปแล้ว ป้อผัวก็ดี ป้อเมียก็ดี ป้อเมียแม่เมียก็ดี เปิ้นต๋ายไปแล้ว ตานขันข้าววัด ก็หื้อตานเต้ากั๋น ตานหื้อป้อเฮาพ่อง แม่เฮาพ่อง ตานหื้อป้อเมียแม่เมียพ่อง หื้อตานเต้ากั๋น แล้วความโล่งใจ๋ ความสบายใจ๋จะเกิดขึ้น เพราะเฮาไปอยู่กับเปิ้น บ่ว่าป้อจาย บ่ว่าแม่ญิง จะต้องตานขันข้าวหื้อเสมอกั๋น เพราะว่าตุ๊ลุงมีประสบก๋ารณ์ในเรื่องนี้ เตื้อตานก็หื้อป้อตั๋วแม่ตั๋วอย่างเดียวอะ ป้อผัวแม่ผัวบ่ตานละ ตานกับป้อเมียแม่เมียอย่างเดียว ป้อของตั๋วแม่ของตั๋วบ่ตานละ อะหยังหมู่เนี้ย สับกั๋นไปสับกั๋นมา หื้อมีจิตใจ๋กว้างขวาง เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น อย่าไปกั๋วเหลือกั๋น วิธีเนี้ยเป๋นวิธีตี้เป๋นคุณสมบัติของคนเฮาอย่างดีตี้สุด ฮู้จักจ้วยเหลือตังฝ่ายตั๋วฝ่ายคนอื่น ตังบางทีเฮาก็บ่ได้อยู่ เฮาไปอยู่แถมตี้ ก๋านงานตังบ้านเมียมี เฮาก็ไปจ้วย ก๋านงานบ้านตังผัวมี เฮาก็ไปจ้วย สละก๋านสละงานจ้วยกั๋น เจ็บเป๋นเย็นอุ่นก็ไปเยี่ยมไปใจ๋เช่นเดียวกั๋น ปอจะลาก๋านลางานได้ก็ไปเสียสักวันสองวัน บางเตื้อนี่ เฮาบ่ไปเหียเลย ป่อยหื้อเมียไปคนเดียว ไปใจ๋ป้อใจ๋แม่ ป่อยหื้อผัวไปคนเดียว ไปใจ๋ป้อใจ๋แม่ อันนี้เปิ้นฮ้องกั๋นว่ายังบ่เหมาะสมตี้เฮาจะเป๋นป้อเฮือนแม่เฮือนเตื้อ ต้องไปตวยกั๋น เปิ้นหันหน้าหันต๋า เปิ้นก็จะดีใจ๋ สังคมในตางพระพุทธศาสนานี้เป๋นสังคมจาอี้ บ่ใจ้ว่าเอาซองไปจ้วยอย่างเดียว ถ้าเฮาเอาซองไปหื้อเปิ้นปัน กับตั๋วเฮาไปบ่ฮอมสักบาท น้ำหนักนี่มันผิดหัวกั๋น 2,000 กับตั๋วเฮาไปนี่น้ำหนักมันผิดกั๋น ตั๋วเฮาไปนี่มีราคานักกว่า 2,000 นี่ยังมีราคาเบาๆ เหมือนกับซื้อเอา น้ำจิตน้ำใจ๋เป๋นจาอี้ อันนี้นำมาเสนอหื้อปี้น้องตังหลาย เปื้อว่าเฮาจะได้ประสบผลสำเร็จ มีความสุข ความสุขนี่บ่ใจ้อยู่ตี้มียศถาบรรดาศักดิ์ บ่ใจ้อยู่ตี้มีเงินมีทองเหลือกิ๋นเหลือใจ๊ บ่ใจ้มีแต่อย่างอื่นอย่างเดียว ความสุขแต๊ๆ มันอยู่ตี้จิตตี้ใจ๋ปู๊น อยากจะหื้อจิตใจ๋เนี่ยมีความสุขเหียพ่อง เกยไปโรงพยาบาล มีแม่ออกคนนึ่ง ร้อย สายสร้อยก็มี สายแขนก็มี แหวนแถมเป๋นสี่วงห้าวงใส่มือ นั่งอู้กับตุ๊ลุงว่า บ่มีอะหยังก็จ้างเต๊อะ ขอจะไปเป๋นพยาธิก็แล้วกั๋น ว่าอย่างอั้น ขนาดมีสร้อยมีแหวนมีเงินมีคำก็หาความสุขบ่ได้ เป๋นพยาธิก็มาบ่น อันนี้เป๋นต้น เพราะว่าบ่สุขตี้ใจ๋ บ่ปอใจ๋ มีเงินมีทองแล้วก็ยังบ่มีความสุขเตื้อ เนี่ย ธรรมะเป๋นจาเอี้ย เอาเข้าในจิตในใจ๋ ในพุทธศาสนาว่า อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ เปิ้นตึงว่าอย่างอั้น มันเป๋นคนเดียวมันก็หื้อมันเป๋นคนเดียวมัน จะไปหื้อใจ๋เป๋นตวย ตุ๊ลุงเป๋นโรคไตได้ 10 ปี๋เนี่ย ป่อยมันเป๋นคนเดียวมัน ใจ๋เฮาบ่เป๋นตวยมัน ใจ๋เฮาบ่ตุ๊กข์มัน เมื่อใจ๋เฮาบ่ตุ๊กข์ เฮาก็เป๋นผลสำเร็จแล้ว มีโอกาสได้มานั่ง เอาธรรมะมาแจกจ่ายมาเผยแผ่ หื้อแก่ป้อออกแม่ออกตี้หุมฟัง ได้ฟังกั๋นอยู่บ่ว่าตี้ใด เพราะฉะนั้นโยมตังหลาย ขอเมตต๋าต้านตังหลาย จะไปฟั่งเบื่อฟั่งหน่าย ฟั่งก้ายในก๋านฟังธรรมเตื้อ บ่ว่าใผก็ต๋าม จะเป๋นตุ๊เจ้าต๋นใดก็ต๋าม เปิ้นออกวิทยุหื้อฟังเปิ้น เป๋นเจ้าคุณก็มี เป๋นมหาก็มี เป๋นจบปริญญาตรีโทเอกก็มี เปิ้นเล่าหื้อฟัง พิจารณาเหียก่อน ไปฟั่งว่าบ่ม่วน เสียงบ่ม่วน ต๋อนนี้อะหยังหมู่นี้ เฮาไปฟั่งเบื่อเตื้อ ฟังไป พิจารณาไปแล้วเฮาจะได้ฮู้ว่า เออ มันเป๋นแก่นเป๋นสารจาอี้ เมื่อใดเฮาเกิดมาจะเป๋นผลสำเร็จสักเตื้อ บ่มีเน่อ ถ้าเฮายังบ่กึ๊ดหาขี้เก่าขี้เดิมตี้เฮาเป๋นมา ใค่เป๋นเณรเฮาก็เป๋นแล้ว ใค่เป๋นตุ๊เจ้าเฮาก็ได้เป๋นแล้ว ใค่เป๋นเจ้าอาวาสเฮาก็ได้เป๋นแล้ว ใค่เป๋นหยังเฮาก็ได้เป๋นสมปรารถนาแล้ว อันนี้คือผลสำเร็จในชีวิตของเฮา ตี้เฮาบ่มีผลสำเร็จก็เพราะว่าเฮาบ่ปอใจ๋ บ่ปอใจ๋เตื้อ จะเอายิ่งๆ ขึ้นไป หื้อปฏิบัติต๋ามหลักพระพุทธเจ้าดีกว่า ตี้ว่าพญาอินทร์ดีดซึงหื้อฟัง เข่งล้ำไปก็บ่ม่วน ยานล้ำไปก็บ่ม่วน เอามอกสายก๋างเนี่ย มามอกเส้นก๋างเนี่ย มันม่วน คนเฮาจะไปเคร่งครัดล้ำไปจะหาความสุขได้เมื่อใด ถ้าเฮาบ่เอาบ่าเดี่ยว บ่เอาวันนี้ บ่เอาเวลานี้ก็หาความสุขบ่ได้ ป้อออกแม่ออก ปี้น้องตังหลาย บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุก หื้อลุกเหียเน่อ ลุก ฝนตกเมื่อคืนมันหลับม่วน เปิ้นว่าถ้าเฮาบ่ลุกมันจะเป๋นขี้ข้าของความขี้คร้าน ความเกลียดความคร้าน ลุกเหียโวยๆ นั่นก่ะ นั่นก่ะ ตุ๊เจ้าฮ้องลุกก็ต้องลุกแล้ว ส่วยหน้าสีต๋า วันเวลาตี้จะหลับต่อมันยังมีอยู่ ลุกเน่อ ลุกเน่อ วันนี้สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ตี้วัดอินทขิล ตี้วัดฝายหิน ตี้วัดพระธาตุดอยสุเตพ เปิ้นเปิดไฟเขียวหื้อเฮา หื้อเฮาได้ฟังเตสน์ทั่วๆ กั๋น แต่ว่าได้ยินเผียวเมืองน่านปู๊น ตางน่านเปิ้นโทรศัพท์มา ใผตี้มีความข้องอกข้องใจ๋อันใดจะอู้กับตุ๊ลุงก็โทรศัพท์มาได้ละเน่อ 053121058 ฮัลโหล ครับ ไหว้สาตุ๊ลุงครับ ครับ เจริญพร ครับ ครับ ตุ๊ลุง แต่ว่ายังบ่ดีสักกำสถานีอะ เออ เปิ้นขัดข้อง ตางดอยสุเตพขัดข้อง อ๋อ ตี้ก็กั้นฟังไหนก็ได้ หรือว่า เออ เปิ้นจะก้าไอ้นะ เออ แบบว่า เปิ้นบ่ได้ออกสักกำ แต่ว่าวันค่ำ อ๋อ เออ อันหมุนหั้นไหนก็ได้ เออ หลายคนละ โดนอย่างเงี้ย เออ วันนี้ดีละ ครับ แต่ว่าตุ๊ลุงได้เล่านะ เล่าอะนะ นะ ท่านน้ำใจเศรษฐีตี้มันสอนนางวิสาขา เออ แล้วบ่จบไปแล้วว่ะ โอ้ ยังบ่จบเลยเหรอ ยังก็หาได้ข้อ 3 ข้อ 5 ไปเลยนี่ จินสกรรมอะ เออ เรื่อง เรื่อง นางวิสาขาเจ้าอู้มาลูนเนาะ ครับ ตี้ไปอยู่บ้านผัวนั่นนะ เออ ได้ผัวนั่น เออ ป้อเปิ้นสอน แม่เปิ้นสอน ครับ จะได้ตุ๊ลุงเปิ้นเรื่องมาอู้เน่อ เออ เรื่องนางวิสาขานะ ครับ ครับ จะเอามาอู้สักวัน อาจจะได้ผมรบกวนตุ๊ลุงอีกก่อนเนาะ เออ เจริญพร เจริญพร อยู่ดีมีสุขเน่อ บ่าเดี่ยวนี้คนเฮาบ่ได้เดินต๋ามนั้น บ่เหมือนป้อของนางวิสาขา ลูกสาวจะไปอยู่บ้านป้อผัวก็บ่สอน ลูกบ่าวจะไปอยู่กับป้อเมียแม่เมียก็บ่สอน ก็เลยเป๋นอย่างเอี้ย อันนี้ในศาสนาเปิ้นสอนหมด ไปอยู่บ้านเปิ้นหื้อเยียะอย่างอี้อย่างอี้ ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง เจริญพร อันจะใค่ถามอะเจ้าตุ๊ลุงเจ้า เออ ถามว่าเปิ้นจะซื้อรถในเดือนนี้อะ จะวันไหนจะดีอะเจ้า เออ เดือนนี้ เดือน 11 นะ เจ้า เดือน 3 เดือน 7 เดือน 11 นี่เสียเสาร์กับหัส อ๋อ เจ้า คนตี้จะซื้อนี่มันเกิดวันอังคารน่ะเจ้า เกิดวันอังคาร หนึ่ง สาม สี่ เจ็ด ห้า เอาวันปุ๊ดก็ได้เน่อ อ๋อ เจ้า เออ มันเสียเสาร์กับหัส วันเสาร์นี่บ่ดี วันติ๊ดก็ได้ เจ้า ถ้าเปิ้นปิดก็เอาวันปุ๊ดเน่อ เจ้า วันศุกร์ก็ได้ เจ้า เออ ซื้อเต๊อะเน่อ เจ้า ซื้อมาขี่ น้ำมันแปงจั่งมัน แปงไปก็ซื้อบ่ได้ โอ้ ของ เออ ตุ๊ลุงสบายดีนะเจ้า เจ้า สบายดี เจ้า เออ เจ้า บ่มีหยังนักละเจ้า บ่รบกวนตุ๊ลุงละเจ้า เจริญพร หมอกเอี้ย หมอกสั้นบ่ยาวเต้าใดจะบ่มีคนโขดคนเคียด วันตี้ 12 สิงหาคมเป๋นวันแม่เน่อ เป๋นวันแม่ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่ออก บ้านดอนตัน พระครูคำมูลตุ้มจะมาเต้นธรรมปัญหาพญายักษ์ก่อตุ๊ลุง ฮะ เนี่ย ตี้ไหน พระครูคำมูลก็จะเต้นปัญหาพญายักษ์ก่อเจ้า เออ บ่ได้ยินเปิ้นว่าจาใดนะ ถ้าเปิ้นจะเต้นกำเดียวเปิ้นจะมาบอกเนาะ อ๋อ เออ อยู่บ้านฟังเหรอ ชอบเจ้าตุ๊ลุง โอ้ ชอบแหละ ชอบฟัง กำเดียวเปิ้นจะมาบอกละ มันอยู่ใก้นี่เนาะ เออ แล้ววันนี้ต้องขอตอบปัญหาป๋างม่วงตี้ถามเอาไว้แต่ว่าเจ้าตุ๊ลุง เออ ถามว่าต้นไม้ 32 เดือนคือต้นอะหยัง เออ เปิ้นถามเอาไว้แล้วเวลามันหมดอีกก่อนเนาะ เออ ขอตอบว่าต้นมะม่วงเจ้าตุ๊ลุง มะม่วง 3 ปี๋อะ เออ มะม่วง 3 ปี๋เนาะ เออ 12 3 36 ก่อนลูก ถูก ถูก มันเนอะ ขอ เออ เนาะ ได้ก็แล้วกั๋นเจ้า เออ เจริญพร เอี้ย บ่สั้นบ่ยาว เอี้ยดี วันตี้ 12 สิงหาคม ฮัลโหล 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 เออ เอ้ มาแล้ว เออ ดีใจ๋อะ นึกว่า โอ้ บ่ ปิดหลายวันเนาะ เออ โอ้ ดีใจ๋แต๊ๆ ตุ๊ลุงเจ้า เออ ไหว้สาตุ๊ลุงเจ้าเน่อ บ้านป่าแกอะ เจ้า อัน ไชโย ไชโย อันสตางค์ตี้ส่งมาน่ะ เจ้า ตุ๊ลุงได้ฮับแล้วเน่อ 200 นะ เจ้า ซื่อสิงห์นะเจ้า เออ นาง เจ้า สาวศรีพูล คำแสลง ฮะ ศรีพูล คำแสลงเจ้า คำแสลง เจ้า เออ ตำบลริมปิง อำเภอเมือง จังหวัดลำพูน เจ้า บ้านป่าแกเจ้า บ้านป่าแก บ้านเลขตี้ 37 เออ ฮู้หมดเลยกำนี้นะ เออ เจ้า ตุ๊ลุงได้ฮับแล้วเน่อ เจ้า ขอขอบคุณอนุโมทนา โอ้ ไหว้สาตุ๊ลุงนะเจ้า เออ เออ ยาวก็เปิ้นจังโหย เออ ไปนะเจ้า เจริญพร ไหว้สาตุ๊ลุงเจ้า เจริญพร โก๋เปิ้นจังโห บ้านป่าแก อู่ยาว กำใด ฮัลโหล นมัสการเจ้า โอ้ เสียงม่วน เสียง วันนี้สถานีดีแล้วนะเจ้า ดีแล้วแหละ โอ้ แต่ว่านี่ใจ๊ความอดทนขนาดเลย ชัดเจนก่อ ชัดเจนเลยเจ้า อ๋อ ดีแล้ว ว่าฟังวิทยุล้านนาน่ะ เออ ก่อนอย่างนั้นถึงได้ฟังละ อ๋อ ล้านนาเปิ้นถ่ายทอดแหละ เจ้า เออ ดีแต๊เนาะ ขออนุโมทนา เปิ้นก็ถ่ายแต่มันเบาเจ้า เออ มันเครื่องส่งมันแบบ มันแน่นอน มันทำงานตวยก็แกว่งหัวไปตวย เออ ต้องเซาะหาคลื่นนะเจ้า เออ เพราะว่าจานดาวเทียมมันมีหลังคานี่มันก็เลยรบกวนกั๋นเจ้า เออ แต่ว่าไปตี้ไหนก่อเจ้า วัดสวนดอกก่อเจ้า แต่ว่าไปวัดสวนดอก โอ้ คนแก่คนเฒ่าเปิ้นหลาย บ่ฮู้ล่วงหน้าแล้วเจ้า ถ้าไปก็จะไปกราบ เออ มันชุมชนของใผของมันเนาะ จะไปไหนกั๋นนี่ก็ส่งข่าวก่อนล่วงหน้าสักหน่อย เออ บ่ใค่ส่งข่าวนะ ใค่ไปก่ะ คนเปิ้นบ่มีใผก็จะไปกราบนมัสการนะเจ้า บ่ฮ้ายบ่ดี บ่ใค่ไปตี้ไหนนะ ใค่เตสน์ในวิทยุเนี่ย เออ ย้อนบ่ไปไหนนะ ก็ต้องส่งข่าว จะได้ปะได้ปบกั๋นพ่อง ถ้าอย่างใดบ่รบกวนแล้วเจ้า เจ้า กันเดี๋ยวเปิ้นจะจังหัวแถมเหมาะเนาะ วันตี้ 12 นี้เหมือนเก่าเหมือนเดิมเน่อ ตุ๊ลุงจะขอเจิญแม่บ้านดีเด่น ในอำเภอแม่ริมนี่ 90 กว่าหมู่บ้าน หื้อป้อกำนัน หื้อ อบต. คัดเอามา ว่าคนใดเลี้ยงลูกดี มีศีลมีธรรม จ้วยเหลือจาวบ้าน จะหื้อคนนั้นเป๋นแม่บ้านดีเด่น วันตี้ 12 ตั้งแต่ 9 โมงเป๋นต้นไป มีก๋านบรรยายธรรมตอบปัญหา เสร็จแล้วเฮาจะแจกเกียรติบัตร ฮูปตุ๊ลุงตี้เปิ้นถ่ายไว้ เฮาจะเอามอบหื้อคนนั้นไว้เป๋นสิริมงคลกับบ้านกับจอง อันนี้เป๋นความกึ๊ดของลูกศิษย์ของกรรมการวัดเน่อ คนใดใค่เป๋นแม่ตี้ดี เฮาจะยกย่องคนดีนะ ตี้คนใดว่าทำดีบ่ได้ดีนะ เฮาจะปากั๋นยกย่อง เถิงวันตี้ 5 ธันวาก็อย่างเดียวกั๋นนะ เอาป้อดีๆ บ่กิ๋นเหล้า บ่กิ๋นยา บ่เล่นก๋านพนัน เลี้ยงลูกดี อย่างเงี้ย เฮาจะได้นำมายกย่อง ยกย่องคนดี ตี๋คนชั่ว บ่หื้อมันเกิดกับบ้านกับจอง ฮัลโหล ลุงไหว้สาเจ้า เจริญพร ขอถามตี้นึ่งเน่อเจ้า จากป่าซางนะเจ้า บ้านสีจวงนะเจ้า เออ ขอหยัง ขอถามตี้นึ่งว่า เวลาเฮาไปวัดเมื่อเจ๊าเนาะ เออ ถ้าก๋าน เจ้านี่ได้ไปตากเนาะ ไปใส่ สะเตื้อก็เอาน้ำยาฝากเปิ้นเอาไว้ สะเตื้อก็เอาข้าวฝากเปิ้น มันบ่เป๋นหยังกั๋นตุ๊ ฮะ บ่เป๋นหยังกั๋น โอ้ บ่เป๋นหยังเน่อ มันบ่เป๋นหยังกั๋นเจ้า เอาไปฝากเปิ้นไปอะ เจ้า โอ้ ก็เฮาไปกราบเนี่ย เออ เอาใส่หมดแล้วนะ ไหว้พระเจ้าใส่ขันแก้วแล้วนะเจ้า เออ แล้วก็เฮาก็เอาข้าวนะฝากเปิ้นเอาไว้เอี้ย เออ น้ำหยาดพ่องเอี้ย เออ แต่เปิ้นหยาดตี้เอี้ย อัน ถ้าเปิ้นว่าบ่ดีเอาฝากเปิ้นน่ะ มันเป๋น มันดีก่อเจ้าตุ๊ลุง บ่เป๋นหยัง จะไปฟังกำใผ เอาฝากไปเต๊อะ เอาฝากไปเต๊อะ บ่ากองเอาฝากเปิ้นก๋ำไปก็ได้บุญแล้ว เจ้า เออ ไปถวายตาน บ่ใจ้บ่ดีนะ มันดีนะ เจ้า แล้วถ้าเฮาบ่มีเวลาอย่างอั้นนำเหลือก็ฝากเปิ้น ยกมือไหว้ตวยเหีย เจ้า เป๋นหยัง บ่ใจ้ว่าบ่มีเวลา ตี้นี้อันไปกาดเจ๊าแล้วก็นะ เออ ไปกาดเจ๊าแล้วก็อัน ไปกาดเจ๊าแล้วก็ เนี่ยกะ เฮาก็ไปเจ๊าเนี่ยนะ ไปใส่ ใส่แล้วก็ เฮาก็จะไปกาดแล้วเนาะ เนี่ย เจ้าก็เอาน้ำหยาดกา ข้าวกา เอาฝาก ฝากเปิ้น เจ้าก็บ่ฝาก เอาใส่ตี้ข้าวพระเจ้าเสมอคะ เออ ใส่ของกิ๋นอะหยังแล้ว เออ เออ ฝากไปเต๊อะ เอาฝากไปเต๊อะ เอาข้าวตอกดอกไม้ฝากไปเต๊อะ อย่างเฮาส่งจดหมายนะกะ คนมีกรุงเทพฯ ปู้นน่ะ อันเสี้ยง 3 บาทเหียแต๊โล มันก็เถิงมือเปิ้นกะ อย่างอั้นน่ะ เอาฝากเปิ้นก็ได้บุญอยู่ เจ้า สบายใจ๋ไว้เน่อ เจ้า เออ เจ้า ไหว้สาเจ้า ว่าถ้าฟังกำใต้กำเหนือกำไผ พระครูมนต์เปิ้นจะเตสน์เน่อ เวลา 8 โมงเกิ่งเถิง 10 โมงเน่อ พิสมัย ฟังไว้เหียเน่อ วันนี้นะ วันตี้ 28 วันเนี้ย 8 โมงเกิ่งเถิง 10 โมง ท่านพระครูคำมูล วรธัมโม เทศน์ธรรม ปัญหาพญายักษ์ วันศุกร์ตี้ 28 เวลา 8 โมงเกิ่งเถิง 10 โมงเน่อ พิสมัยเน่อ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุงครับ เออ เจริญพร อยากให้ตุ๊ลุงประกาศเกี่ยวกับวิทยากรผู้ออกอากาศรายการ 96 ให้มาประชุมพร้อมกันที่ไอคอมวันที่ 5 ตอน 8 โมงเป็นต้นไปครับตุ๊ลุงครับ ประกาศให้ใคร ผู้ดำเนินรายการ ผู้ดำเนินรายการวิทยุ FM 96 ครับ FM 96 ครับ มาอบรมประชุมกันที่วันที่ 5 ที่ไอคอมพลาซ่าชั้น 6 ครับ วันที่ 5 ปู้นกา ครับ ที่ 5 สิงหาครับ ตี้อะหยังพลาซ่าก่อ ไอคอมครับ ไอคอม ไอคอมพลาซ่า ครับ 96 ครับ ชั้น 6 ครับ ชั้น 6 ครับ ชั้น 6 ครับผม เออ ยินดีเนอะ ครับ ยินดีประกาศ วิทยากรวิทยุ 96 ประชุมกั๋นเนอะ ขอประกาศหื้อฮับทราบวันตี้ 5 ฮัลโหล ฮัลโหล เออ เจริญพร กราบนมัสการตุ๊ลุง เออ มีโยมแม่ฝากถามว่า นอนวัดจ๋ำศีลมาได้หลายปี๋ 3 ปี๋ 4 ปี๋ เป๋นผู้จวนเปิ้นเป๋นคนแรก ฝนตกมาเต พ่องก็นอนวิหาร พ่องก็นอนอุโบสถ ดีก่อเจ้า อุโบสถนี่ใผไปนอน แม่ญิงนอนก่อ พระเจ้าก็นอนบ่ได้เนาะ เออ แม่ญิงนี่เปิ้นบ่ใค่ขึ้นอุโบสถตังเฮานะ จายนอนดีก่อ ฮะ ป้อจายนอนได้ก่อ อ๋อ ป้อจายนี่บ่เป๋นหยัง เป๋นหยังเนาะ เออ นั่นเป๋นจะใด วิหารแม่ญิงนอนได้ก่อ ได้ก่ะ เปิ้นฝากถามเจ้า เออ ได้ก่ะ ได้เนอะ เจ้า นอนในวิหารได้ นอกจากนั้นลอ อะหยังพ่องบ่ดี ฮะ หอธรรมลอ ตี้บ่ดีอะ ลุ่มหอธรรมก็บ่ดีเนาะ หอธรรมไปนอนอย่างปู๊น นอนได้ก่ะ ได้หมดอะ ในวัดหั้นนะ เจ้า เออ อ๋อ ก็บ่ทับไปอะ หอธรรมนะ เจ้า เออ เปิ้นฝากถามตุ๊ลุง ฮะ เปิ้นฝากถาม โยมแม่เขาฝากถาม เจ้า เปิ้นโทรบ่จ้าง เออ เปิ้นโทรบ่จ้าง เจ้า นอนตี้ไหนก็นอนได้เนอะ ศาลาก็ได้ เจ้า วิหารก็ได้ ตุ๊ลุง เจ้า ถามปัญหาสักสองข้อได้ก่อ ได้ก่ะ ปัญหาธรรมะนะ เออ ติดธรรมปริศนานะ เออ เปิ้นอธิบายแล้วจ๋ำได้พ่องบ่ได้พ่อง เออ ลุงอธิบายเนาะ เออ งมบ่อนาย ใหญ่คับเมียง รุ่งเรืองในโลก สามข้อปะก่อนเนาะ อมบ่อนาย เจ้า ใหญ่กับเมือง เจ้า รุ่งเรืองในโลก เจ้า เออ เจ้า วันนั้นอาจ๋ารย์เปิ้นก็อธิบายจัดดีอะ มันได้พ่องบ่ได้พ่อง อาจ๋ารย์ หัวมันบ่จ๋ำนี่ก่ะ อาจ๋ารย์ ตุ๊ลุงบรรยายกำเนาะ อาจ๋ารย์ตี้ไหนอธิบาย วัดตังหางดงนะเจ้า เออ อั้นก่ะ อมบ่อนาย เจ้า ใหญ่กับเมือง รุ่งเรืองในโลก เจ้า สามข้อก่อนเนาะ เปิ้นมีห้าข้อก่อนเจ้า เออ เจริญพร เอาต้องตัดกั๋นพ่อง กำเดียวจะโขดหื้อกั๋นนะ เมาะอู้เมิน บ่เอานะ เฮาสร้างสรรค์นะ หื้อเป๋นปี้เป๋นน้องกั๋น สบายอกสบายใจ๋ สบาย ใผได้ตอบมาเน่อ อมบ่าไน่ใหญ่กับเมือง รุ่งเรืองในโลก ฮัลโหล ฮัลโหล ไหว้สาตุ๊ลุงครับ ขอหื้อตุ๊ลุงอธิบายเรื่องแก้วเจ็ดสี มณีเจ็ดแสงหื้อฟังหน่อยครับ โอ้ วันนี้บ่ตันเนาะ ตันครับ วันหน้าก็ได้ครับ แก้วเจ็ดสี มณีเจ็ดแสงเนาะ ครับ แก้วเจ็ดสี มณีเจ็ดแสงครับ อ๋อ ได้กา เข้า ได้อธิบายได้เน่อ ครับ ผมว่าต้องขอไหว้สาตุ๊ลุงนะครับเน่อ เจริญพร เอาแล้ว ถามปอหายปอดี อู้ปอหายปอดี และคนอื่นจะได้อู้ตวยแถม แก้วเจ็ดสี มณีเจ็ดแสง วันหน้าจะได้อธิบายหื้อฟัง ฟังแน่ ขอหื้อเรื่องของตุ๊ลุงจบก่อน ฮัลโหล นมัสการเจ้า เจริญพร ขอตอบปัญหาพี่อำพรมาได้ก่อเจ้า เอาได้ก่ะ มันคือตะวันกับว่าพระอาทิตย์ก่อเจ้า อะหยังก่อ คือตะวันกับว่าพระอาทิตย์ก่อเจ้า ตี้ว่าอมบ่าไน่ อมบ่าไน่ เจ้า ใหญ่กับเมือง เจ้า ข้าเจ้าก็เดาๆ นะเจ้า แล้วก็ใหญ่กับเมืองแล้วหยังแถมหมอ เมืองอะไรหยังโอ้ รุ่งเรืองกับฟ้า เจ้า ถ้าอย่างใด ขอตอบว่าเป๋นตะวัน เป๋นตะวันหมดเนาะ เจ้า ก่ำลังถูกกั๋นเนาะ เปิ้นว่าเป๋นธรรมะไอ้โล เจ้า บอกปี้อำพรเลยเนาะ เจริญพร จะบอกปี้อำพรว่า เปิ้นตอบมาว่าเป๋นตะวัน ถูกบ่ถูกบ่ฮู้ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ บุคคลตี้หายากมีกี่อย่างครับ ครับ ยินดีเน่อ บุคคลหาได้ยากมีกี่อย่าง ตี้ตัดนะ เพราะว่าวิทยุมันดังวี่วี่วี่ คนอื่นเปิ้นเดือด ก็เลยตัดไปก่อน บุคคลหาได้ยากมีกี่อย่าง โอ้ วันนี้มีกับปัญหา มีกับปัญหาเน่อ ใผตอบได้ตอบ เอ้า บุคคลหาได้ยากมีกี่อย่าง ฮัลโหล ฮัลโหล เอาไหว้สาเจ้า เอาปัญหาเจ้า บุคคลตี้หาได้ยากมีอยู่สองอย่างด้วยกั๋น คือ นึ่ง บุพการี สอง กตัญญูกต ถูกต้องเน่อ เจริญพร เก่งมาก พิสมัยนี้เป๋นคนเก่งประจ๋ำปี๋ 49 บุคคลหาได้ยากมีสองอย่าง คือบุพการีกับกตัญญูกตเวที ป้อแม่เลี้ยงมาเลี้ยงใบ้เลี้ยงบอด บ่ตอบแทนบุญคุณของป้อของแม่ บางคนนั้น ป้อแม่บ่ได้เลี้ยงเต้าใด โถ ซ้ำดีเหลือเปิ้นก่อน มาตอบแทนบุญคุณของป้อของแม่ เปิ้นว่านี่ กำว่าหาได้ยากนี่คือมันจะตอบแทนกั๋นเนี่ยยาก หื้อมันเต้ากั๋นนี่มันยาก อย่างพระพุทธเจ้าสอนเฮาเนี่ย ดีแต๊ดีว่า แต่เฮาบ่ได้ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า บางคนถือศาสนาอื่น ปิ๊กมาถือศาสนาพุทธก็มี ทั้งๆ ตี้บ่ได้อบรมตั้งแต่น้อยๆ มา อันเนี้ยหาได้ยาก บุพการีกับกตัญญูกตเวที ฮัลโหล เจ้า นมัสการเจ้า โอ้ แต่ว่าฟังเป๋นสถานีเสียก่ะเจ้า เปิ้นขัดข้อง สถานีวิทยุตางวัดดอยสุเทพ เปิ้นขัดข้อง เปิ้นบอกมาละ เจ้า จะไปหงุดหงิดเน่อ บ่หงุดหงิดเจ้า ได้ฟังก็ได้ฟัง บ่ได้ฟังก็แล้วไป เจ้า เอาอย่างอั้นดีกว่า ว่าบ่ได้ฟังก็วันนี้ได้ฟังแล้วลูก โอ้ น่ากะ จะหื้อมาสวดมนต์ ฮัลโหล ฮัลโหลเจ้า จะขอถามว่า ขอไต่ปัญหาละอ่อนนะเจ้า วันสำคัญทางพุทธศาสนา คือวันหยังพ่องเจ้า วันน้องโก้ก็ได้ น้องหยังก็ได้นะเจ้า อ๋อ น้องโก้ น้องอาร์ม น้องเบพิมพ์ น้องอะหยังก็ได้เน่อ วันสำคัญที่สุดในทางพระพุทธศาสนา มีวันอะไรบ้าง น้องอาร์ม น้องพิมพ์ น้องโก้ น้องป๊อป เอา ใผตอบได้ตอบมาเน่อ วันสำคัญที่สุดในทางพระพุทธศาสนามีกี่วัน แม่ครูเปิ้นถาม ใค่หื้อน้องป๊อป น้องอาร์ม น้องพิมพ์ น้องบิว น้องโก้ น้องบ้านม่วงม้า น้องบ้านอะหยังก็ตางบ้านทาพวก ใค่หื้อตอบ ตอบมาเน่อ ตอบมาเน่อ วันตี้ อ้าว ฮัลโหล ฮัลโหลครับ ครับ สวัสดีครับ ครับ อันนี้น้องโก้นะครับ น้องโก้เนาะ ครับผม ครับ ความสำคัญทางพระพุทธศาสนาคือ หนึ่ง วันหยังพ่อง วิสาขบูชาครับ วิสาขบูชา สอง วันมาฆบูชาครับ มาฆบูชา สาม วันอาสาฬหบูชาครับ โอ้ ขอตบมือหื้อเกียรติเน่อ เอาลูกใผหา ป้อแม่เปิ้นจะมาดีอกดีใจ๋ตวยน้องโก้ เก่งแต๊ๆ วันสำคัญตี้สุดมีอยู่สามวัน วิสาขะเป๋นวันตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ มาฆะเป๋นวันพระพุทธเจ้าประกาศธรรม อาสาฬหะเป๋นวันได้พระสงฆ์ขึ้นคนแรกในโลก ฮัลโหล ตุ๊ลุงครับ ครับ ครับ ฮะ ตี้วัดแม่ติ้ว ผมมาก็ได้นะครับ ฮะ ฝากผมมาก็ได้ครับ เออ มาเอาบ่ ผมจัดรายการ 5 โมง 6 โมง จัดละ อ๋อ เออ อาจ๋ารย์วันชาติแหละ ครับ เออ เออ มาเอาเน่อ ครับ ถ้าตุ๊ลุงบ่อยู่ก็เซาะเอาเต๊อะ ไม่นี่อยู่ อ๋อ ฝา ครับ ครับ ฝาตังใต้นะ ฝากุฏินะ ครับ ไม้จั๊นหนังสือมีหั้นน่ะ อยู่จั๊นลุ่มหั้นเน่อ เออ บ้านป่าติ้ว ครับ เออ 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 ยินดีเน่อ ครับ ครับ เจริญพรเน่อ อาจ๋ารย์วันชาติ วันตี้ 12 อย่าไปลืมเน่อ นุ่งขาวห่มขาว ปากั๋นมาฟังธรรม ตอบปัญหาธรรม และสดุดีพระราชินี ขอเดชะพระราชินี ผู้ควรบารมีจักรีเกิดฟ้า เออ เจริญพร บ่หื้อเวลามันเสียนะ เจ้า เออ ฮัลโหล เจ้า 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 ขอถามหน่อยนะ เอ้า ถามมา ถามมา เจ้า ตอบเลยอะ ฮัลโหล เจ้า แม่ตานข้าวหื้อลูกเนี่ยได้ก่อ แล้วก็ผัวเมียตานหื้อกั๋นอี้ได้ก่อเจ้า ตุ๊ลุงเจ้า ได้หมด ใผตานหื้อใผก็ได้หมด ขอหื้อว่าคนนั้นต๋ายไปแล้วไปเป๋นเปรตนะ เจ้า ได้หมดเลย ใผตานหื้อใผ บ่เกี่ยวกั๋นนะ ตุ๊ลุงเนาะ เออ ลูกตานหื้อแม่ แม่ตานหื้อลูก เมียตานหื้อผัว ผัวตานหื้อเมียได้หมด ได้หมดเนาะ ตุ๊ลุง ตี้จาวบ้านเปิ้นว่าบ่ดีนั้น เพราะว่ามันจั่งผิดหัวกั๋น เจ้า ผัวใหม่ขางผัวเก่าตี้ต๋ายไปแล้ว เจ้า มันปอต๋ายไปแล้ว มึงตานข้าวมันหยัง แบ่ง แบ่งความฮักไปหื้อผัวเก่า มัน คนไอ้เอ๊ะ มัน ตี้ว่ามันบ่ดี มันจั่งผิดหัวกั๋น ปอจายไปเดี๋ยวนี้บ่ว่าหยังละ ใผใค่ตานตี้ไหนก็ตาน เนาะ เจ้า บ่เป๋นหยังนะ ตุ๊ลุงเนาะ เจ้า เข้าใจ๋ละ เจ้า ขอบคุณเจ้า เข้าใจ๋ก่อ เจ้า เออ ยกมือไหว้เน่อ ตุ๊ลุงจะปั่นปอนแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง